అండి, వెల్కమ్ టు మై ఛానల్. నేను మీ లలిత. సో ఈరోజు ఏ టాపిక్ గురించి మాట్లాడుతున్నానంటే రిఫ్రిజిరేటర్. ఆల్రెడీ లగ్జరీ లైఫ్ అంటే మనకు ఫస్ట్ గుర్తుకొచ్చేది ఇంట్లో ఫ్రిడ్జ్ ఉందా లేదా అని చూస్తారు. ఆల్మోస్ట్ ఇప్పుడైతే కనుక ప్రతి ఒక్కరి ఇంట్లో, ఈవెన్ గుడిసెలో ఉన్న వాళ్ళ ఇళ్ళల్లో కూడా ఫ్రిడ్జ్ ఉంది కదా. ఆ ఫ్రిడ్జ్ అనేది వాళ్ళ స్టేటస్ అనేది కూడా కొంతమంది అనుకుంటుంటారు. సో ఆ ఫ్రిడ్జ్ యూజ్ చేయడం వల్ల ఇప్పుడు మనకి లాభమా నష్టమా అనే టాపిక్ గురించి అయితే మనం మాట్లాడదాం. మీరే చెప్పండి, మనకు ఫ్రిడ్జ్ ఏ విధంగా ఉపయోగపడుతుంది అనుకుంటున్నారు మీరు? ఒకవేళ మీకు తెలిస్తే కామెంట్ పెట్టండి. అలాగే ఈ టాపిక్లోకి ఎంటర్ అయ్యే ముందు అయితే కనుక ఒక్కసారి మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ కూడా చేయండి. చాలా వ్యూస్ అయితే వస్తున్నాయి, సబ్స్క్రైబ్ అయితే చేయడం లేదు, అలాగే లైక్ కూడా చేయడం లేదు. ఒకవేళ ఈ వీడియో నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ కూడా చేయండి. ఇంకా మంచి మంచి వీడియోలు చేయడానికి అయితే మాకు చాలా ఎంకరేజ్మెంట్గా ఉంటుంది. సో సరే, ఇప్పుడు మనం టాపిక్లోకి వెళ్ళిపోయే ముందు ఇప్పుడు మీరు చెప్పండి, ఫ్రిడ్జ్ అనేది మనకి ఏ విధంగా ఉపయోగపడుతుంది? అసలు లాభమా నష్టమా అనేది ఆటోమేటిక్గా అందరికీ తెలిసి ఉంటుంది. ఎందుకంటే ప్రతి ఒక్కరి ఇంట్లో ఈరోజు ఫ్రిడ్జ్ లేని ఇండ్లు అయితే కనుక లేనే లేదు. ఒక రోజు కొని ఒక 1 వీక్ 10 డేస్ వరకు మనము స్టోర్ చేస్తాం కదా. సో చెప్పండి, అలా చేయడం మనకి ఎంతవరకు ఉపయోగకరం? మన ఆరోగ్యానికి మేలు జరుగుతుంది అనుకుంటున్నారా మీరు? అలా మనము స్టోరేజ్ పెట్టుకున్న ఫ్రూట్స్ కానీ, పండ్లు కానీ, ఇంకా రిమైనింగ్ ఏమన్నా మనము ఫ్రిడ్జ్ ఐటమ్స్ వాడినా, కూలింగ్ వాటర్ వాడినా అవన్నీ మనకు యూజ్ అవుతుందా అనుకుంటున్నారా? కంపల్సరీ అయితే అవి అయితే కనుక మనకు యూజ్ పక్కన పెట్టండి, మనకు తెలియని ప్రాణాంతక వ్యాధులు అయితే కనుక రావడానికి అయితే చాలా ఛాన్స్ ఉందన్నమాట. దాంట్లో ఒక 100% చెప్తున్నా, 90% కూడా కాదు, 100% మనకు ఫ్రిడ్జ్ అనేది మేలు చేయకపోవడం పక్కకు పెట్టండి, 100% కీడైతే చేస్తుంది అనేది నా ఒపీనియన్. ఎందుకంటే కనుక ఇప్పుడు మనము ఎగ్జాంపుల్ ఇప్పుడు టమాటాలే కానివ్వండి, టమాటాలు పెట్టుకుంటాం ఫ్రిడ్జ్లో. ఆ పెట్టడం, స్టోరేజ్ చేయడం వల్ల టమాటాలో ఉన్న సహజత్వం ఉంటుంది కదా, ఆల్రెడీ మనకు ప్రకృతి ఇస్తుంది. వెజిటబుల్స్ అయినా ఫ్రూట్స్ అయినా అవి మనకు ప్రకృతి నుంచి వస్తాయి కదా. ఆల్రెడీ మనము అవి పొలంలో వేసినప్పుడు వాళ్ళు నెంబర్ ఆఫ్ కెమికల్స్ యూజ్ చేసి మందులు కొట్టి మనకి పంపిస్తారు. సో మనం అవి రిటర్న్ మళ్ళీ ఫ్రిడ్జ్లో పెట్టడం వల్ల దానికి ఉన్న సహజత్వం పోతుంది, అలాగే అది ఒక పాయిజన్ అయిపోతుంది మనం కూర వండుకునేటప్పుడు. సో అలా చెయ్యడం ఖచ్చితంగా తగ్గించండి అని అయితే నేను చెప్తాను. ఎందుకంటే కనుక ఇప్పుడు మనము ఎగ్జాంపుల్ వెజిటబుల్ టమాటానే తీసుకోండి. టమాటా అనేది మనకి ఎంత యూజ్ఫుల్లో చాలా మటుకు అందరికీ తెలుసు. అది మనము ఇంట్లో ఒక రిలాక్సేషన్ కూడా ఇస్తుంది. మనం ఇప్పుడు బయట ఎండలో తిరిగేసి వచ్చినాం అనుకోండి, అవి కట్ చేసుకొని మనం ఇట్లా కళ్ళ కింద పెట్టుకున్నా కూడా మనకి ఆ కళ్ళు అనేవి రిలీఫ్ వస్తాయి కదా. సో అలాగే అది మనకి సి విటమిన్ ఇస్తుంది, ఇంకా జింకోవిట్ ఇస్తుంది. సో ఇవన్నీ ఇస్తుంది. కానీ అది వన్స్ మన ఫ్రిడ్జ్లో పెట్టి వాడడం వల్ల ఆ ఉన్న సహజత్వం పోయి మనకి కీడే జరుగుతుంది. ఎందుకంటే కనుక అందులో ఉన్న ప్రోటీన్స్, విటమిన్స్ అవన్నీ ఆ ఫ్రిడ్జ్ స్టోరేజ్ చేయడం వల్ల తీసేసుకుంటుంది. సో మనకి యూజ్ అయితే లేదు, ఆ ఫ్రిడ్జ్ ఐటమ్స్ వాడడం వల్ల మనకి యూజ్ అయితే లేదనేది నా ఒపీనియన్. ఎందుకంటే ఆల్రెడీ ప్రతి ఒక్కరికి తెలిసి ఈ విషయం కూడా, అయినా కూడా మనకు ఫ్రిడ్జ్ అనేది చాలా అలవాటు పడిపోయింది. మన ఇళ్ళల్లో మన వాళ్ళు, పిల్లలు, పెద్దలు ప్రతి ఒక్కరూ ఆ ఫ్రిడ్జ్కి అనేది అలవాటు పడిపోయినారు. మన ఇంట్లోనే ఒక పెను భూతం ఉంటుందనేది అయితే కనుక నేను చెప్తాను. దీన్ని సర్దిపెట్టె కూడా అంటారు. మీరు ఆల్రెడీ థంబ్నెయిల్లో చూసింటారు, ఇది ఒక సర్దిపెట్టెనే అని అంటారు. అది మీరు నవ్వకున్నా కూడా నాకు ప్రాబ్లం లేదు, ఎందుకంటే సర్దిపెట్టెనే కదా, అందులో సర్దివన్నీ పెడతారు, ఉడికిచ్చినవి పెడతారు, అవి పెడతారు, మళ్ళీ బయట సహజత్వం నుంచి వచ్చిన, ప్రకృతి నుంచి వచ్చిన వెజిటబుల్స్, కూరగాయలు ఇవన్నీ కూడా పెడతారు. బయట మార్కెట్ నుంచి కూరగాయలు తెచ్చుకుంటాం కదా. సో అవైతే కనుక మనం ఈరోజు కొన్నామనుకోండి, ఒక 2-3 డేస్ వరకు అవి ఫ్రెష్గానే ఉంటాయి నాకు తెలిసి. అలాంటప్పుడు మీరు ఫ్రిడ్జ్లో పెట్టుకోవాల్సిన అవసరం ఏముంది చెప్పండి? ఒక్కసారి ఆలోచించండి, తగ్గించుకోండి. ఆ ఫ్రిడ్జ్ వాడడం అనేది తగ్గిస్తే మనకే చాలా బెటర్ అనేది నేను అనుకుంటున్నాను. ఇప్పుడు మన పూర్వకాలంలో ఫ్రిడ్జ్ ఉండిందా చెప్పండి? ఒకసారి ఆలోచించండి. మన అమ్మమ్మల కాలం, వాళ్ళ అమ్మమ్మల కాలంలో ఫ్రిడ్జ్ అనేది ఇంట్లో ఉండిందా? అస్సలు ఫ్రిడ్జ్ అనేది ఏంటిదో కూడా వాళ్ళకి తెలియదు. అలాంటప్పుడు వాళ్ళు ఆ ఫ్రిడ్జ్ లేని జీవితం అనేది వాళ్ళు గడిపినప్పుడు మనం ఎందుకు గడపలేము అనేది నా ఒపీనియన్. ఇప్పుడు నేనే ఉన్నా, మీ ఇంట్లో మీరు ఫ్రిడ్జ్ గురించి మాట్లాడుతున్నారు, మీ ఇంట్లో ఫ్రిడ్జ్ లేదా అని మీరు అడగచ్చు. ఉంది, మా ఇంట్లో కూడా ఫ్రిడ్జ్ ఉంది. కానీ నా మ్యారేజ్ అయ్యి 15 ఇయర్స్, ఇప్పుడు 15 ఇయర్స్లో 10 ఇయర్స్ నాకు ఫ్రిడ్జ్ లేదు. నేను ఫ్రిడ్జ్ తీసుకోలేదు, కావాలని తీసుకోలేదు. ఇప్పుడు మిగతా 5 ఇయర్స్ ఎందుకు తీసుకున్నానంటే, ఇప్పుడు పిల్లలు తర్వాత వాళ్ళు పెద్దగా అయిన తర్వాత, అమ్మ మీ ఇంట్లో ఫ్రిడ్జ్ లేదా, మీ ఇంట్లో ఫ్రిడ్జ్ లేదా అని వాళ్ళ ఫ్రెండ్స్ కొంచెం ఎగతాళి చేయడం ఇట్లా ఉంటుంది కదా. పిల్లలు వాళ్ళ స్కూల్లో పిల్లలందరూ అలా అనేసి ఆ పిల్లలు అడుగుతున్నారని నేను ఫ్రిడ్జ్ అనేది
తర్వాత తీసుకున్నాను. ఇప్పుడు 5 ఇయర్స్ నుంచి ఫ్రిడ్జ్ తీసుకున్నాను. 10 ఇయర్స్ అయితే నేను ఫ్రిడ్జే వాడలేదు, కానీ బాగానే నేను మెయింటైన్ చేశాను కదా. సో అలా ఫ్రిడ్జ్ వాడగానే తగ్గించండి. ఇప్పుడు నేను మా ఇంట్లో ఫ్రిడ్జ్ ఉన్నా కూడా చూపిస్తాను, ఇప్పటికిప్పుడు మీకు కూడా చూపిస్తాను ఫ్రిడ్జ్లో నేను ఏమేమి పెట్టినాను అని. కానీ అందులో అయితే కనుక చాలా మటుకు నేను అవాయిడ్ చేస్తాను. ఇప్పుడు వెజిటబుల్స్ కానీ ఫ్రూట్స్ కానీ అవన్నీ నేను బయట పెట్టేస్తాను, ఫ్రిడ్జ్లో అస్సలు పెట్టాను. జస్ట్ ఒక 2-3 డేస్ బాగానే ఉంటాయి కూరగాయలు, అవి మనం ఫ్రిడ్జ్లో పెట్టాల్సిన అవసరం లేదు అసలు. టమాటాలు అయితే అసలు పెట్టాల్సిన అవసరం లేదు, ఆ సహజత్వం అనేది పోతుంది. ఉల్లిపాయలు, ఎల్లుల్లి ఇవన్నీ పెట్టాల్సిన అవసరం లేదు. ఇప్పుడు వాటరు, చల్లనీళ్ళు తాగుతారు కదా ఫ్రిడ్జ్ వాటరు, అవి కూడా ఇప్పుడు ఎండాకాలం వస్తే ప్రతి ఒక్కరూ దానికి అలవాటు పడిపోయినారు. ఫ్రిడ్జ్ బయట ఎండకు తిరిగేసి వచ్చి ఇంటికి వచ్చిన తర్వాత ఆ కూలింగ్ వాటర్ తాగుతుంటే ఆ హాయి అనేది వేరుంటుంది. కానీ ఇక్కడ మనకి ఈ రక్షణ కవచాలు ఉంటాయి కదా, ఇక్కడ మనకి ట్యాన్సిల్స్ ఉంటాయి కదా, ఆ ట్యాన్సిల్స్ అనేవి మన లోపలికి క్రిములు లోపలికి పోకుండా, ఒక క్రిమి జీవులు అనేవి లోపలికి పోకుండా ఇవి అడ్డుపడతాయి. అలాంటి ట్యాన్సిల్స్ని మనము ఆ కూలింగ్ వాటర్ తాగడం వల్ల వాటి సహజత్వం పోయి అవి కొంచెం చచ్చుబడిపోతాయి ఆ చల్ల నీళ్ళు తాగడం వల్ల, ఫ్రిడ్జ్ నీళ్ళు తాగడం వల్ల. కాబట్టి కొంచెం తగ్గించండి. దాని బదులు కుండ తెచ్చుకొని వాడచ్చు. మేము కూడా అంతే, ఇప్పుడు ఫ్రిడ్జ్లో మేము వాటర్ అస్సలు పెట్టాము, కుండ ఉంటుంది, కుండ తెచ్చుకుంటాం, కుండలో వాటరే తాగుతాం మేము. ఇంకొకటి ఏంటిది, ఇప్పుడు మన బాడీలోకి ఆల్రెడీ క్రిములు పోవాలంటే చాలా దారులు ఉన్నాయి, కానీ అన్ని దారులకు ఒక రక్షణ కవచాలు అనేవి ఉంటాయి. ఇప్పుడు మన ముక్కు ఉంది, ముక్కులో నుంచి క్రిములు పోవాలన్నా కూడా లోపల మనకు ఇట్లా హెయిర్స్ ఉంటాయి కదా, అవి అనేవి అడ్డుపడతాయి, లోపలికి పోవడానికి కొంచెం ఆస్కారం ఉండదు. అలాగే మన బాడీలోకి కూడా అంతే. ఇప్పుడు మనకి ఏదైనా దెబ్బ తగిలింది అనుకోండి, రక్తం వస్తుంది, ఆ రక్తంలో నుంచి క్రిములు పోవడానికి ఛాన్స్ ఉంటుంది, అంతే తప్ప నోట్లో నుంచి పోవడానికి ఛాన్స్ తక్కువ. అలాంటిది మనము ఈ ఫ్రిడ్జ్ వాడడం వల్ల, ఫ్రిడ్జ్లో ఉన్న పదార్థాలను మనం తీసుకోవడం వల్ల ఆ ఈజీగా మన కడుపులోకి అనేవి పోవడానికి అయితే ఛాన్స్ ఉంటుంది. సో కాబట్టి ఫ్రిడ్జ్ అనేది కొంచెం తగ్గించుకుంటే మనకి చాలా బెటరు. నేను ఇప్పుడు చూపిస్తాను మా ఫ్రిడ్జ్లో ఏమేమి ఉన్నాయి అనేది మీకు ఇప్పుడు చూపిస్తాను. ఎందుకంటే చాలా మటుకు ఆల్మోస్ట్ నేను ఫ్రిడ్జ్ వాడకాన్ని తగ్గిస్తాను. మహా అంటే ఏదో పప్పులో ఇట్లా పప్పులు పెడతాం కదా, కందిపప్పు ఇట్లా ఏదైనా ఉంటాయి కదా, రేషన్ ఉంటాయి కదా, అవి మాత్రం కొంచెం, అవి కూడా ఎక్కువ రోజులు పెట్టను నేను, ఒక 3-4 డేస్ వరకు పెడతాను, తర్వాత తీసేస్తాను అంతే. అంతకు తప్ప మా ఫ్రిడ్జ్లో ఏమి ఉండవు. నేను ఫ్రిడ్జ్లో నేను ఏమేమి పెట్టినాను అనేది ఇప్పుడు మీకు చూపిస్తాను. నేను ఫ్రిడ్జ్ టూర్ కూడా అయిపోయింది. నా ఫ్రిడ్జ్లో అయితే ఏం లేవు, నేను ఇలాగే పెడతాను ఫ్రిడ్జ్ ఎప్పుడు కూడా. ఇది ఎప్పుడైతే నిండిపోయింది లేదు, ఎందుకంటే చాలా తగ్గిస్తాను నేను. ఏ పదార్థాలైనా సరే నేను ఫ్రిడ్జ్లో పెట్టడానికి ఇష్టపడను. ఇదేనండి, మా పిల్లలు ఏమన్నా ఉంటే పెట్టుకుంటారు తప్ప, ఒకవేళ ఆ పిల్లల్ని కూడా నేను అడుస్తుంటా. ఇప్పుడు ఐస్ క్రీమ్, ఎండాకాలం అయితే ఐస్ క్రీమ్స్ తింటారు, సో ఐస్ క్రీమ్స్ కూడా నేను ఎక్కువసేపు పెట్టాను అనమాట, ఎక్కువ రోజులు కూడా పెట్టాను. సో ఇది నా ఫ్రిడ్జ్ టూర్ అయితే కనుక. ఫ్రిడ్జ్ టూర్ కాదు, ఫ్రిడ్జ్ గురించి అయితే డిసడ్వాంటేజెస్ ఇవి ఉంటాయి. సరే కదా, ఇప్పుడు మా ఫ్రిడ్జ్ ఎలా ఉందో, నేను అందులో ఏమేమి పెట్టానో తెలిసింది కదా. సో మీరు కూడా నాలాగే ఫ్రిడ్జ్ వాడకాన్ని తగ్గియండి. కుళ్ళిపోయిన పదార్థాలు కానీ లేదంటే వండిన పదార్థాలు అవన్నీ పెట్టడం మానేయండి, ఫ్రెష్గా తినండి, ఆరోగ్యంగా ఉండండి. అదొకటే నేను చెప్పదలుచుకున్నాను ఈ వీడియో ద్వారా. అలాగే ఈ వీడియో నచ్చింది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఓకే, బాయ్ అండి.